তা তোর মুখের জন্য তোর ভাতারটা ছাড়ি গেছে গে। দাঁড়া, হায়, তো মোর ভাতার ছাড়ি গেছে। আজকে মুই স্কুলে যাম না রে, ধনটা দেখে কি করেছে, গুটি খেলাম উলে। ও ধন রে, ধন, ধন রে, ধন। কি রে? স্কুল যাবো তুই? স্কুল যদি যাম না এ। চল গুটি খেলাই। এ, মুই গুটি না খেলাম, মোর মা বলে মোক রাঙাবে না। চল রে, অল্প করে খেলাম। এ, মুই না খেলাম, মোর মা বলে মোক রাঙাবে না। অল্প করে খেলাম। মুই না খেলাম, মুই বা রাঙাবে। অল্প করে মোর খেলাম। ডাঙটা তো তুই খাবু না লাই। খাম মুই। মোক রাঙাবে না মোর মা বলে। অল্প করে চল কিনি। কায় কায় খেলাবে না তোমার? অনো আছে, ধন আছে, মুই আছং। তে তোমার আগা মুই যাসুং, মুই আগা মুই যামে না। ঠিক আছে। যা, যা। মা, মুই আজি স্কুল যাম না। কেনে যাবু না তুই? ওই, মুই পেট বিষাছে, মুই আজি স্কুল যাম না। চুপচাপ খেয়ে দে, স্কুল যা। মুই যাম না আজি, মুই গুটি দাঁড়া, খেলে যাম। মুই খাং, তোর খবর আছে, দাঁড়া। মুই গুটি খেলে যাম, মুই স্কুল যাম না। খালি দেয়া বুঝে তো, তোর ঠ্যাং ভাঙে টিনে সড়ক পাতা দেখ না। মুই যাম না, মুই যাম না, যাম না। দাঁড়া তো, দাঁড়া, নড়িস না। দাঁড়া, দাঁড়া, নড়িস না। কি বলে? উঠে গেলু রে গোলাম রে, দাঁড়া রে গোলাম রে। এলাং নাই রে, ও বেটা বাইর ডাং খাসি। তাও এখন বাসাং আসুক। কি রে, তোমার যদি গুটি খেলাবে? গুটি খেলাবে, তুই যে স্কুল যাবো, ওইখানে মুই মুই স্কুল যাম না, মুই বাড়ি পিচ্চান খেয়ে আসলাম, গুটি খেলামু। ডাং খাই নাই তো? না, ডাং নাই। চলো গুটি খেলামু, চলো, উমা কোটে? উমা খেলা খে। তো চল, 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 চল। চল। গুটি, তুই করে। আমার দিয়ে দিবেন যে। হ্যাঁ। মুই আবার বসবো না, ধর না। তো বস, মুই দিয়ে যাবো। না, না, মুই বসবো। হ্যাঁ, মুই এই বসবো। কারণে মুই মন না গুটিটা ঢুকাম। নাও। না, মারো কাকে। ও কাকা, হ্যাঁ। তারপর মুই। হ্যাঁ। তারপর তুই, তারপর উবাই, হ্যাঁ? ধরো তুই মোর পায়ে, হ্যাঁ? মার দে। তুই মার, তুই। হাতটা মুই নে। মুই না রে। মার। মুই হাতটা। এক যে রে। পিক দিলাম রে। মারি গেছিলে, পিক দিলে না পলে। এ, না পিকটা পলে। পড়ছে। না পলে। এই, পলে না। এই। মুই রা। মার। সাজে রে, সাপ। মার। এই, যে মুই, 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 তারপর মুই মারিম নে। গুটি। এই, না, না, কিন্তু। হ্যাঁ। আরে না রে, মোটা রে। গুটি, গুটি রে, গুটি রে, গুটি রে। এখন তারপর মারিম মুই। কোটে গেল রে আমার গাবর মোড়াটা রে, আজি কিনা রে? পড়াশোনা নাই, হ্যান নাই, হ্যান নাই, আর ওর গুটি খেলা, দাঁড়া তো আজি ওর ফাটাম মুই আজি। ও আল্লাহ, গাবর মোড়া গেলে গুটি খেলাছে, দাঁড়া আগত, যাং আগত। এ ধন তোর মা হচ্ছে, পালা। আরে গাবর মোড়া, দাঁড়া। গুটি খেলা তোমার পড়াশোনা নাই? গুটি খেলা নাই তোমার? এ, মোর মা গিয়া কইয়া দি, মোর ডাঙা দিতা। উঠ। মোর মা গিয়া নিজে নষ্ট হবো আর মোর ছাওয়াটাকে নষ্ট করবো না? কইয়া দি মা। যা, তোর মা কথা। মোর মা কইয়া দি মা, মোর ডাঙা, মোর মা কইয়া দি। ও মা, ও মা, মোক ধনর মা ডাঙাইছে। কি রে? কি হল? মোক ডাঙাইছে। কায়? ধনর মা। ও সালকি বে চুয়া কেনা? চল তো, হুয়া গাড়ি বল। চল, আমি সালকি বে চুয়া কেনা? চল। হাই রে, সালকি বে চুয়া, তুই মোর ছাওয়াটা কিসের দ্বারা ডাঙালু? তোর ছাওয়াটা নিজে দোষে ডাঙ খাইছে গে। কি করছে মোর ছাওয়া? তোর ছাওয়াটা মোর ছাওয়াটা গুটি খেলে ধরি গেছে। তোর ছাওয়াটা ফালতু হইছে, হইছে, মোর ছাওয়াটাকেও ফালতু বানাবে। তোর ছাওয়া স্কুল না যাতে মোর ছাওয়া কি করে? মোর ছাওয়াটা কেনে ফালতু বানাবে? ও মা, ওই মোক ডাঙাইছে, ওই বেটাকে ডাঙাই। এই, পিঠে কায়, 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 কায়? ছাওয়াটা ডাঙিয়ে তো ঠসঠসিয়া নাগালু আর ওরা কায়, কায়? ঠসঠসিয়া নাগাইছে। দেখ তো বিড়ি দেখ তো কি কি ডাঙ, দেখ তো, করে এসে তো। এলে কি? ডাঙিয়ে লাল করে দিছে। নেই, উয়ে নেই, ভয়তে কান্দিছে। হ্যাঁ, ভয়তে কান্দিছে। হ্যাঁ, ছাওয়া করে ডাঙালে ভয়। হয় তো কান্দে। এ, কি হইছে তে? কি লে কই? কি হইছে? শালা জন্ম দিয়ে বাবু। ঠ্যাং কেসি কেসাল করে এসেছিস? কার ঠ্যাং কেসি কেসাল করে এসেছি, হ্যাঁ? বেশি বেশি জ্ঞান। আসলি বেলচুয়া, তা তোর মুখের জন্য তোর ভাতারটা ছাড়ি গেছে গে। দাঁড়া হায়, তোমার ভাতার ছাড়ি গেছে। কি বলে?